ครับผมพี่น้องครับ สวัสดีครับทุกๆท่าน กำลังอยู่กับน้องออม บอกให้มา มาแล้วเด้อพี่น้องเด้อ กับคนผู้นี้เนาะพี่น้องเนาะ พี่เตี้ยเฮา พี่เตี้ยเฮา กับลูกกับหลาน ไปจังไดมาจังไดล่ะครับเย็น ไปทำงานอยู่ไกล เฮาก็มาเมื่อวาน ครับ พี่น้องบ่เห็น ก็มาฮอดเมื่อวานนี่ล่ะ ครับผม ไปทำงานอยู่พุ้นอุบลพุ้นครับ ไปเคิ่งเดือนหนึ่ง โอ้ ไปเคิ่งเดือนเลยพี่น้อง ไปสร้างบ้านให้พี่น้อง แฟนคลับสมาชิกพี่เตี้ยเพิ่นคิดฮอดคิดถึงซั่นเด้ มือพิณเฮาไปไสว่าซั่น คันเว้าเรื่องพิณมีมาใหม่เรื่อยๆพี่น้อง นั่นก็ตัวหนึ่ง นี่ก็มีอีกเนาะพี่น้องเนาะ พิณซุงนี่บ้านผมเอิ้นซุงเด้ นี่พี่น้องผม แล้วก็เดี๋ยวพาไปเบิ่ง ที่เด็ดอีกอย่างหนึ่ง เหยียบไมค์เล่าเขาพี่น้องผม เดี๋ยวว่ามีภาพออกไปเบิ่งเนาะพี่น้องเนาะ น้องโนชินกับพี่เตี้ยเฮา เดี๋ยวมาเบิ่งแม่ออก ของหนุ่มเจมส์สิเฮ็ดอีหยังกินล่ะหั่นนี่ แกงบักหอย หมูอ้อม ครับผม มื้อวานกับผีเข้าช่วงกลางเว็นเนาะครับเนาะ เอา ตำหยังล่ะเดี๋ยวนี้ ตำบักพริกใส่แกงบักหอย ตำพริกใส่แกงบักหอย โอ้ ผักหน้าอ่างยาเฮามีพร้อม มีแล้ว นี่เป็นเคียงแม่นบ่ครับ สิแกงบักหอยแม่นบ่ แม่นค่ะ ข่าหัวสิงไค ใบขี้ตูด มีฮอดบักแข้ง น้องอ้อม แม่ออกหนุ่มเจมเป็นคนเหนือเนาะครับเนาะ เพราะฉะนั้นเครื่องปรุงอาจสิแปลกๆไปแหน่ แต่ว่าเฮากะบ่ต้องตกอกตกใจพี่น้องผม โอ้ อยู่ฟื้นให้เพิ่นก่อนพี่น้อง บัดเทื่อได้ฝากท้อง กับคลิปตูดกินกันดาขาดพี่น้องผม แกงบักหอยคักๆแล้วมื้อนี้ ไปได้บักหอยมาแต่ไสล่ะเย็น ฮะ ไปได้บักหอยมาแต่ไส ได้แล้ว บักหอยจูบพี่น้องผม อยู่นี่น่ะ เออ ผู้ใดดูเจ็บแถว เอาเลยพ่อดิ ฮะ ครับ นี่พี่น้องผม แถวทางอื่นพี่น้องสังเกตโลด ท่งนี่บ่มีผู้ใดได้เฮ็ดนาเด้อครับเด้อ คันว่าแม่นพี่เตี้ยเฮา เฮ็ดสองเทื่อ เขาเอิ้นข้าวพันธุ์หยังนี่ ข้าวพันธุ์เตี้ยพี่น้องผม เอาลงไปเบิ่งใกล้ๆกันชัดๆเลยทีเดียวเชียวล่ะพี่น้องเอ้ย ไอ้นี่คือบักหอยจูบเนาะพี่น้องเนาะ เป็นบักหอยจูบเฮาพี่น้อง เออ ห่วย ฮ้อนปานนี้บ่ยัง เป็นหน่วยน้อยๆแน่ๆ บักหอย ภาษาไทยเอิ้นบักหอยขม เฮาเอิ้นบักหอยจูบ น้องอ้อมสิต้มให้มันสุกซะก่อนจังสิแกงอีกทีหนึ่งแม่นบ่น้องอ้อม แม่นค่ะ ตามเสียงไปก่อน พาพี่พาน้องเพิ่นไปเบิ่งเขาก่อนเด้อ จ้า นี่ก็รถล้มฮอกก็แล้วเนาะพี่น้องเนาะ นี่หนุ่มเจมเฮา รถล้มฮอกก็แล้ว ส่วนอันนี้เป็นช่างตัวพี่น้อง อัปเกรดเจ้าของจากหนุ่มพี่ธรรมดาเป็นช่างแล้ว ช่างหยัง ช่างพัดลมนะครับ ช่างพัดลม ซ่อมเครื่อง ซ่อมได้ทุกอย่างที่เป็นไฟฟ้าแม่นบ่ครับ แม่นครับ ครับผม ราคาก็ย่อมเยาเป็นกันเองเด้อพี่น้องเด้อ น้องพี่เฮา ไปพี่น้องผม ไปเบิ่งเขาก่อน สิไปเบิ่งกอง อันความย่อยยับของกองเฟียงเนาะ หนุ่มเจมเนาะ รถฮอกก็ล้มพี่น้อง รถฮอกก็ล้ม เตชะบุญบ่เป็นหยัง หมาดำตัดหน้าว่าซั่น บ่มีหยังร้ายแรงอีหยังปานใดเนาะพี่น้องเนาะ ถือว่าเป็นเตชะบุญ ชาติก่อนเฮ็ดบุญมาดีพี่น้อง บัดบ่าวมีนะ ปีหนึ่งจังย่างได้ โอ้ เป็นจังใดพี่น้อง นี่คือเขาอีเตี้ยว่าซั่น เพิ่นว่าเขาพันธุ์เตี้ยเนาะพี่น้องเนาะ ออกฮวงออกฮังภายในเดือนมีนา เมษานี่ก็สิได้เกี่ยวแล้วเด้พี่น้อง เมษานี่ก็สิได้เกี่ยวแล้ว เขาพี่เตี้ยของเฮาพี่น้องผม มีไฮ่เดียว เกือบไร่เด้อพี่น้องเด้อ เกือบไร่ บ่าวมีก็บ่ค่อยได้มาก็อย่าว่ากันเนาะพี่น้องผมเนาะ เป็นเขาถอกแล้วพี่น้องผม ถอกแล้วน่าชื่นอกชื่นใจแทนเพิ่นเด้อพี่น้อง เป็นข้าวเจ้าแม่นบ่ไอ้เตี้ย แม่นข้าวเจ้า ข้าวเจ้าครับ ข้าวเจ้า ร่องต้นฮวงกะก่องแล้วพี่น้อง คือจั่งต้นนี่ ฮวงก่องแล้วเนาะพี่น้องเนาะ มีไฮ่เดียวพี่น้องผม มีไฮ่เดียวประมาณไร่กว่าแม่นบ่นี่ ไร่กว่า แถวอื่นยังแล้งๆอยู่เนาะพี่น้องเนาะ นาพี่เตี้ยยังมีความอุดมสมบูรณ์ทางน้ำอยู่เด้อพี่น้องเด้อ ใส่เบ็ดก็ได้ตัวนี่ ใส่เบ็ดปลาไหลให้หนุ่มไพมาใส่เบ็ดปลาไหลซะเลยคันแนวนี่พี่น้องเอ้ย เอา เขายามแล้งพี่น้องผม เหลือเชื่อ แถวนี่ ตำบลนี่ อำเภอนี่ มีหม่องเดียวพี่น้องผมที่สามารถหว่านเขาได้เนาะพี่น้องเนาะ เอ้า ไปไสกันอีกเฮาบาด มื้อคืนเกิดเหตุเร้าใจพี่น้อง เกิดเหตุตื่นเต้นเร้าใจ เป็นหยังจั่งมา บ่าวมี เห็นแม่ออกหนุ่มเจมส์ลงเฟซบุ๊ก ไฟไหม้กองเฟียงบึ้มบึ้มบึ้มอยู่พี่น้องผม ไปเบิ่งกัน ภัยธรรมชาติเนาะครับเนาะ ยามนี้นี่ อย่าฟ้าวแจงเด้อ เดี๋ยวอ้ายย่างมาให้เพิ่นเบิ่ง เพิ่นถิ่มลงหม้อแหน่ แป๊บเดียว นี่ล่ะพี่น้อง แต่กี้มันสิมีกองเฟียงอยู่นี่เด้พี่น้อง แต่กี้นี่กองเฟียงบักใหญ่อยู่นี่ ความสูงก็ฮอดพุ้นล่ะ พุ้น หม่องง่าม่วงพุ้นพี่น้อง บาดนี้ไฟไหม้เมื่อคืนนี่ เตชะบุญพี่น้องเอ้ย ไฟไหม้เมื่อคืนพี่น้อง แม่นเบิดกองเฟียง ความย่อยยับ ชิบหายเนาะพี่น้องเนาะ เพิ่นว่าไหม้ไปแต่ทางพี้ว่าซั่น ตำรวจก็มาอยู่พี่น้องเมื่อคืนนี่ ไหม้กกม่วง บ่าวมีเห็นมันไหม้ช่วงตี 3 เนาะพี่น้องเนาะ ดำๆ นี่แม่นเบิดเด้อพี่น้องเด้อ ดำๆ นี่แม่นเบิด ไฟไหม้ไปฮอดง่าบาดดกครับ บักม่วงน้อยเฮาพี่น้อง พุ้นพี่น้อง ไหม้ฮอดพุ้นเลย ไหม้ฮอดปลายเลยพี่น้องผม กองเฟียงสูงส่ำใดพี่น้องคิดเบิ่งเอา ไหม้มื้อคืนนี่พี่น้องผม บักม่วงน้อยเฮาก็เต็มอยู่ มีแต่บักม่วงน้อย มันสิสุกให้เฮาบ่ล่ะพี่น้องเอ้ย พุ้นนะ หน่วยเต็มอยู่พุ้น โอ้ย เหลือเชื่อพี่น้องเอ้ย ไหม้กองเฟียง ไหม้กกม่วง แหล่เอ็นๆ อยู่พี่น้อง มื้อคืนตี 3 เด้อพี่น้องเด้อ ไฟไหม้กองเฟียงพี่เตี้ยเฮาพี่น้องผม ย่อยยับอับปางไปเลยทีเดียวเชียว บาดนี้จากกกม่วงมานี่พี่น้อง นั่นคือเล้า เตชะบุญที่บ่ไหม้เล้าเนาะพี่เตี้ยเนาะ เตชะบุญที่บ่ไหม้เล้าพี่น้อง โอ้ย ตาย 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 มีแนวหวัง มีแนวใดอยู่ เขานี่ก็สิได้มากินข้าวใหม่นำเพิ่นอยู่พี่น้องผม สิได้มาเกี่ยวมาไดซอยเพิ่นอยู่เด้นี่ ปีนี้ เกี่ยวข้าวใส่สงกรานต์มึงกันนะ ไผบ่พาเฮ็ด พี่เตี้ยเพิ่นพาเฮ็ดว่าซั่น เอาพี่เอาน้องมากินข้าวป่าครับ ครับผม ครับ สงกรานต์เนาะครับเนาะ ครับ ครับ มีความอุดมสมบูรณ์ อำเภอนี้ เว้าง่ายๆ ซะพี่น้องผม อำเภอนี้มีนาพี่เตี้ยหม่องเดียวเนาะครับเนาะ ที่สามารถเฮ็ดนาได้ มีน้ำตลอดปี แม่น ลองเฮ็ดปีแรกซื่อๆ สิได้ผลบ่ แม่น ทดลองครับ ทดลองเบิ่ง เห็นเพิ่นเฮ็ดได้ก็อยากลองเบิ่งหั้นนะครับ คิดว่าสิได้ผลอยู่ดอก เพราะว่าออกฮวงมาก็เป็นคือๆ อยู่ครับ ฮวงใหญ่ดีอยู่ ผมก็ว่าฮวงใหญ่เตี้ยพร้อม ครับ แล้วก็กอใหญ่อยู่เด้นี่ ธรรมดาข้าวนาปัง คันบ่มีน้ำคักๆ มันมาสิไอ้นี่ให้ พุ้นนะ มาพี่น้องผม มาสนใจกับไอ้นี่เฮาต่อพี่น้อง มาสนใจกับอ่อมบักหอยเฮาต่อเนาะพี่น้องเนาะ แจ้งแล้วบ่ โอ้ ต้มสุกแล้วบ่นี่นะ สุกแล้ว ต้มสุกแล้วว่าซั่นพี่น้อง แม่นสุกอีหลีอยู่บ่ บ่าวมีลองเบิ่งจักหน่อยก่อน บักหอยเนาะพี่น้องเนาะ ต้มหอยจูบกันเลยทีเดียวเชียวล่ะพี่น้องผม เบิ่งเอาพี่น้อง หอยจูบของเฮา ผักกะแยงเก็บแล้ว พอวางอยู่พุ้น โอ้ ผักกะแยงก็มี เอาใส่เครื่องลงไป ครับ แกงสูตรจังหวัดแพร่เด้อพี่น้องเด้อ จังหวัดแพร่ กินข้าวป่าอยู่ท่งอยู่นาพี่น้องเอ้ย มื้อนี้ กับอ่อมบักหอย ล้างครกก่อน ครกมันจั่งสิแซ่บ เพราะว่า เอาใส่ลงไป มันเดือดจักหน่อย ครับ สิบ่จุอีกจักโดนแนวฟืนนะ เพื่อความรวดเร็วทันใจ หม่องนี่หม่องเฮ็ดกินพี่น้องผม ขี้ไฟเฮาหม่องหั่นกับป่าเขาแล้ว แต่แม่นอุดมสมบูรณ์ดีคักเด้อ หน้าท่งนี่พี่น้องเอ้ย เอา สิต้มใส่เกียอยู่บ่นี่ ต้มใส่เกียอยู่บ่ บ่ใส่ หอยพี่น้อง มันสิเค็มโพด ห่วย จูบบ่ได้บาดนี้ เอาออกทางก้นพี่น้อง คือบักหอยนี่เขาต้มให้สุกแม่นบ่ แม่น มันจั่งสิบ่แกงโดนนะ มันบ่ ไผก็ไปเก็บให้ พ่อลงไปเก็บให้นา ลงไปเก็บมาให้นา อยากกินมาโดนแล้ว รอผู้ใดเก็บให้ก็บ่มีผู้ใดเก็บ แซ่บๆ พี่น้อง เดี๋ยวถ้าจักครู่จักคราวเนาะพี่น้องเนาะ ปิดฝาไว้ก่อน ปิดฝาไว้ก่อน ให้ไฟมันลุกก่อน บึ้มๆ อยากฝากมาเก็บเนี่ย หลายแม่นบ่ หลาย มาเก็บเอาไปเนี่ย ครับ ครับ เป็นขี้ไฟทางบ้านนอกคอกนาเฮาพี่น้องผม แม่น เป็นขี้ไฟทางบ้านนอกเนาะพี่น้องเนาะ เฮ็ดได้การพี่น้องเอ้ย อ่ะพี่น้องผม บึ้ย ทางเมือง เอ้า ทางเมืองแพร่ใส่ข้าวคั่วว่าซั่นพี่น้อง เดี๋ยว เป็นความรู้ใหม่นี่ เป็นหยังคือต้องใส่ข้าวคั่ว มันแซ่บ มันบอกบ่ถืกคือกัน บอกบ่ถืก แต่ว่า แต่พ่อแต่แม่เฮาพาใส่ แม่น เขาใส่ คนทางแพร่เป็นหยังคือเว้าอีสานได้บาด เอา เว้าให้พี่น้องฟังแหน่ เอาเรื่องจริงเด้นี่ โอ้ ตั้งแต่ออกบ้านตั้งแต่อายุ 15 ก็มาอยู่นำคนอีสาน เฮ็ดงานนำคนอีสาน ก็ฟังเขาเว้า เขาก็มีเว้าอีสานเหมิดนะ ส่วนมากเขาบ่เว้าไทยใส่หนู อ๋อ เขาเว้าแต่อีสานใส่หนู เขาว่าหนูนั่นคือคนอีสาน คือคนศรีสะเกษ ทั้งศรีสะเกษ ทั้งอันนั้นพุ้น บ่ต้องมาตั๋วว่าซั่นเขาว่า โอ้ เขาหาว่าเฮาเป็นคนอีสาน เราไปตั๋วว่าเป็นคนแพร่ แม่น ก็เลยได้เว้านำเขา อ๋อ อาหารแพร่พี่น้องผม สืบสานตำนานเหนือกับอีสานเนาะพี่น้องเนาะ ใส่ฮอดบักเขือเปาะพี่น้อง อันอย่าว่าจังซั่นจังซี่ อันนี้ล่ะเทื่อแรกบ่าวมีสิได้กินอาหารเหนือ แกงบักหอยภาคเหนือพี่น้องเอ้ย เดี๋ยว บักแข้งก็มีแม่นบ่ แม่น บักแข้งก็มีพี่น้องบาดนี่ ห้วย ห้วยห่า โอ้ ผักกะแยงลืมเอาผักกะแยง ที่จริงเขาสิใส่ นี่ล่ะเป็นเทื่อแรกบ่าวมีสิได้กินแกงบักหอยสูตรคนภาคเหนือพี่น้อง ใส่บักแข้ง ใส่บักเขือ ใส่ปลาแดก ใส่บักเขือเปาะ ใส่ข้าวคั่วพี่น้องผม บ้านเฮาเป็นข้าวเบียร์เนาะพี่น้องเนาะ เป็นข้าวมาละตำ ตำ อันนี้เพิ่นใส่ข้าวคั่วเลย ก็น่าสิแปลกไปอีกแบบหนึ่ง เดี๋ยวเฮาลองกินกัน ตูดกินกันดากขาดพี่น้องมื้อนี้ แกงบักหอย เดี๋ยวสุกเฮารู้กันเนาะพี่น้องเนาะ โอ้ ผักขาก็ใส่บ่ ครับผม น้องอ้อมเฮาปรุงแล้วบ่ ใส่หยังแน่ล่ะนั่น น้ำปลา น้ำปลาพี่น้องผม ใส่เครื่องปรุงรสก็พอละ อ๋อ เกลือ เกลือใส่ยังครับผม ฮะ เกลือใส่ไปครับ ใส่ตอนตำอัน ตำกับบักพริกแล้ว อ๋อ พี่น้อง มา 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 เฮาบ่ฮู้ดอกว่าเขาสิปรุง เขาสิจั่งใดแนวใด ต้องใส่หลาย ชูรส ไว้คันบ้านบ่าวมีบ่ได้เด้ครับ คันนี้มันใส่ซ้อนหน่อยแนวนั้น บ่าวมีต้องซ้อนโต๊ะนะครับเนาะ ใส่หลายหัวมันสิล้าน นี่ พี่น้องผม ที่สำคัญ ข้าวคั่วมันแม่นแนวใส่อยู่ซั่นบ่เดี๋ยวนี้ แม่น ข้าวคั่วเขาไว้ใส่ลาบกับใส่แจ่วเด้น้องว่า โอ้ย แฮงเข้มแฮงแซ่บ โอ้ย ย่านแต่มันสิบ่พอนี่ มันสิบ่ข้น เดี๋ยวพี่น้อง ใส่ข้าวคั่ว ใส่ข้าวคั่ว ใส่บักหลายเลย บ่แม่นใส่หน่อยๆ เนาะพี่น้องเนาะ พุ้นน่ะ ย่านแต่มันสิบ่ข้น บ้านหนูสิข้น ข้นแบบบ่มีน้ำเลยเด้ มันก็บ่ข้นแล้ว คันคุณบ่ใส่แป้งเปียก คันสิปานนี่ บ่ใส่ มันข้น เพราะมันเป็นข้าวเหนียว ข้าวคั่ว ข้น อ๋อ จ่งไว้แต่ใส่ลาบเนี่ย ลาบใส่แล้วมื้อเช้านี่อ้ายข้นแล้ว ถ้าอยู่ดอกมีเครื่องปั่นแล้ว เออ มีเครื่องปั่นแล้ว โอ้ ตำไปใส่เครื่องปั่น โอ้ พี่น้อง แกงบักหอยสูตรภาคเหนือ บ่าวมีสิพามาตูดกินกันดากขาดเนาะพี่น้องเนาะ เดี๋ยวเฮาไปเบิ่งเครื่องปรุงกันอีกจักครู่ ให้น้องอ้อมเฮาได้ปรุงก่อน แบบจังซี่น้ำก็กินได้แม่นบ่ครับ น้ำมัน แม่น กินได้เบิดซุอย่าง ย่านทางเหนือเขาสิบ่ให้มันมีน้ำแกง ให้มันแข็งไปเลย โอ้ ครับ แม่น มันจังสิแซ่บ แต่เกมละมักมีน้ำแกงนำ เลยบ่ได้ใส่หลาย ใส่ข้าวคั่ว เวลาใส่แกงบักหอยมันสิหอม โอ้ มันดับคาว ดับคาว ครับผม จังได๋ต่อไปบาดนี้ ใส่กระเทียม ใส่ปรุงแล้ว ใส่ผัก ใส่ ใส่ผัก ใส่อันนี้ ใส่ผักเฮามีหยังแหน่ครับ มีผักกะแยง มีใบบักพริก หือ ใบบักพริกนำ เออ พริกอ่อนมันจังสิแซ่บ ใบบักพริกอ่อน ผักกะแยงพี่น้อง มันสิใส่ผักขา แต่ผักขามันบ่มี อ๋อ อ้ อันนี้คือใส่ผักลงไปจั่งสิปรุงได้ แม่น ใส่ผักลงไป โอ้ สิปรุง ครับผม ครับผม บ่ให้ผักมันเละมันจะบ่แซ่บ ครับผม เอาซิมเบิ่ง ใส่ให้บ่าวมีซิม โอ้ย ได้รับเกียรติพี่น้องผม มันสิบ่เบียบ่ล่ะ อ๋อ มันบ่เบียเลย ว่า เพิ่นสิว่าบ่าวมีเว้าโพดเด้อพี่น้องเด้อ นี่ๆๆ ให้เบิ่ง อันนี้เป็นหน่วยบักแข้งเนาะพี่น้องเนาะ เป็นหน่วยบักแข้ง เอา ซิม มันหอม มันหอมข้าว ครับ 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 มา กินข้าวคั่ว กินโตบักหอย